안녕하세요. 레이가 33만 8천 킬로가 됐습니다. 키로수도 많아지고 겨울이다 보니 차에서 드디어 이상한 소리가 나네요. 드디어 보내줘야 할 때가 왔나 봅니다. 주행 중에도 엑셀만 밟으면 소리가 꽤 크게 나고 멈출 것 같아요. 차가 조금 달궈지면 그래도 소리가 안 들리게 됩니다. 여러 번의 겨울을 겪었지만 이렇게 큰 소리가 난 건 이번이 처음입니다. 이제 정말 레이를 보내줘야 할 때가 가까워진 것 같습니다. 최대한 레일을 타보고 싶지만 이제 장거리 갈 때 중간에 멈출까 겁이 나네요. 과연 레일을 몇 만까지 탈 수 있을지 지켜봐 주시기 바랍니다. 지금까지 시청해 주셔서 감사합니다.